먹으니까 스프라이트 먹으니까 적당히 덜 달기 때문에 굉장히 맛있어요. 아니, 탄산이 잘. 달아서 맛있는 건데? 아까는 내가 맛있다. 난 맛있잖아. 맛있겠다. 너무 맛있다. 세달 안에 5,000명 못 넣으면 접어. 조회수 5천 안 돼? 구독자 5천? 세 달 안에? 이미 세 달 됐을걸? 지금부터 세달. 아 지금부터 세 달? 상당한데요? 솔직히 이렇게 나한테 닥쳐. 이렇게 나한테 각박하게. 나는 미소녀가 아는 걸까? 나? 나는 미소녀가 아는 걸까? 미소녀라는 거 존재하잖아. 왜? 유튜브에 다른 기타 치는 미소녀들은 구독자가 10,000명을 넘었는데 나 왜 조회수가 100도 안 나오는 거지? 이미 나이가 찰대로 다 19살이기 때문에. 다 동갑이야. 빠른이잖아. 노래는 뭐야? 다 07이야. 빠른이잖아. 나? 빠른 08인 거지. 너무 그거라서. 너무 어려서. 아직도 누구야? 인스타에 기타 치는 유명한 여자애들 나랑 동갑이. 미친 거 아니야? 나 이만큼 먹었는데 다 먹은 거야? 말이 돼? 말이 돼? 나 세 입 먹은 거 같은데. 그거 알아? 뭐? 왜 그러냐? 어? 아니야, 이것도 아니야. 입좀 닦아줄래? 나도 그러고 싶어. 이거 몰라? 닦아주길 바랬는데. 방송 듣자. 저질스러워. 저질스러워. 왼쪽으로, 오른쪽으로. 왼쪽으로 진짜? 아니 치즈스틱 왜 내가 한 입 먹으면 쭉 늘어나는 그런 부드럽고 따끈따끈한 치즈스틱이어야 되는데. 아니 근데 햄버거에 그런 거 넣으면 개맛 없는 게.
아니 근데 네가 뭘 하는지 이때까지 여기 뭐 트림해도 돼? 트림 돼. 해봐. 안 나와 트림. 아 진짜 싫다. 걔 엑시트룸 진짜 취향이다. 왜 저러지 진짜로? 위대한 유튜버가 되고 싶다. 너 위대하나? 어? 위대하나? 위대한? 위대한 쇼가 나왔는데. 찍어야 돼. 찍고 있어. 근데 어차피 내 얼굴로 돼 있어. 아니 어쨌든 이렇게 나와야 돼. 응, 난 모델 틀어져 위해 있어. 말고 위대하나라. 아니 몰라 걔야. 위대한 유튜버라고 위대하니까 이름이 위대하냐? 위대한 이름이 너 이거 위대하니까 웃기다 생각해서 찍으라고요? 아니 짜장면 먹다가 짜장면 먹다가 있잖아. 고춧가루가 없는 거야. 이 사람 근데 옆에 있는 사람이 에이 고춧가루가 없는데 그냥 먹을까 이런 사람이 있거든. 위대하니 갑자기 급발진을 해. 찾아라. 응? 찾아라. 찾으라고? 찾아라. 찾아라. 라고 집 다 올리고 찾아라. 끝이야? 끝이야? 뭐 끝이야. 그게 끝이야? 위대한 유튜버가 위대한 짜장면인데 고춧가루에서 찾아라는 끝이라고? 지금 이거 웃기라고 찍으라고? 먹고 있잖아. 아니, 어이가 없어서 쓴 거잖아. 이게 웃김? 넌 이게 지금 웃김? 뭘? 내가 여친한테 이런 걸 보여주는 남자가 돼도 될까? 아 그렇지 당연하지. 난 다른 틀로 보여줄 거야. 왜 자꾸 있지도 않은 미래 생각하면서 혼자 막 미래를 막 위대한 짜장면. 아 진짜 개시끄러워. 아버지 이한테 이거 아닌데. 솔직히 유튜버가 빠르다 생각해라. 내가 먼저 들어갔어. 아 진짜. 저 1.0도로 제정신으로 가면 같이 고춧가루 없어요? 아 그냥 먹을게 그러면 찾아라 그냥 먹어 찾아라 완전 집에서 위도하니까 그냥 먹자 밖에서 그냥 하나도 안 뿌려서 이거를 모른다. 근데 그게 안 웃겨. 웃었는데? 나 유튜브 봐. 아 이거 안 된다. 유튜브 촬영 이거 틀면 안 돼. 이거 편집해줘. 유니클로에 안경 파는 거 구리더니. 싸가지고 진짜.
우리 언제 있어? 나는 가봤잖아. 난 봤잖아. 아. 오. 사실 없었어. 있었는지 기억 안 나. 있었던 거 같은데 없었던 거 사실 그래. 오늘 12시부터 1시까지 딱 1시간만 막 가는 거야. 알겠지? 응. 12시부터 하는데 내가 집 가면 12시 넘어서. 그럴 바에 그냥 학원에서 다 같이 모여서 1시간 하고 집 가서 연습하면 안 돼? 응. 근데 웃음도승 모여서 막 하는 게 진짜 마크야. 뭔 말인지 채널 알지? 아직 있나 보네. 퇴근을 10시 반인가 11시인가 안 됐어. 별거에 막다 타지. 막차를 안 타겠다는 일념이. 유서원도 같이 가겠네. 응. 그냥 그때 따라가가지고 12시부터 할까? 그럴까? 그렇게 하지? 아니 맨날 뛴고 어? 치즈스틱이 하나도 안 늘어나. 쫀득쫀득 따끈따끈 치즈스틱이 아님. 신기합니다. 참 콧물 나. 근데 그거 여드름 스티커 붙이는 게 너무 콧물 같아. 이거 요즘 스티커 아닌 건데. 아 fuck 내가 전에 말했잖아 쌤. 여드름 스티커 맞잖아. 아니 상처에 붙인 여드름 스티커 아니야? 메디폼 내가 상처에 내 붙인- 문앞에 하나 잘라서 붙인 거임. 그게 여드름 스티커 아니야? 아님. 여드름 스티커는 여드름 패치라고 따로 그거 동그랗게 생겨서 잘라 쓰는 게 아닌 이건 메디폼이란 거임. 그게 뭔데 여드름에도 붙이잖아. 메디폼은 누가 여드름에 붙임 뗄까가 막 그냥 잘라서 붙여줬는데 붙이라 하던데. 너한테? 어. 그냥 네가 집에서 새끼라고 해서 그래. 뭐였냐? 되게 비슷한 거 아니야? 어? 비슷한 거 아니야? 둘 다? 아, 야, 여드름 패치. 여드름의 효과적인 그런 게 이렇게 이건 그냥 상처 치료인데 다르지. 똑같이 없어져 있던데 어쨌든 떼면 없어져 있던데. 그러니까 일회용 밴드를 붙이고 싶다 때도 없어서 어쨌든 떼면 없어져 있던데. 둘 다. 어쩔 수 이제 엄마 갱년기 끝난다고. 이게 갱년기인 거 아니? 근데 우리 엄마 내년에 60인데 갱년기 오실 때 되는 갱년기가 끝날 때가 됐지. 나는 우리 엄마가 갱년기일 때나 태어났어. 갱년기 지금까지 갱년기야. 그래서 그런가? 어? 그래서 그런가? 근데 그거 아닌 거 같아. 맞긴 한데 엄마의 원래 생각은 그렇게 나쁘지 않아 나왔다는 것처럼. 우리 엄마는 굉장히 어머니 심정이 문제가 아니고 그런 갱년기인데 그 와중에 말도 안 듣는 네가 태어나서 원래 화가 나는데 배로 화가 나신 것 같아 내가 볼 때. 너는 일단 성질을 안 덮을 수 없어. 준혁이를 근데 소리를 안 듣는다 불가능한 고쳐가도 니 일단 좀 정신교육 시켜줬을 거임. 어머니들 어떻게 키우셨지? 사랑으로 보던 응? 사랑으로 보던 사랑으로 매듭해야 돼. 누구야? 내가 엄마한테 말할 거야. 아, 너 먹자. 엄마한테 말할 거야. 뭐 먹을 거야. 응. 엄마한테 말할 거야. 뭐 엄마 애들이 왜 부자인 줄 알아? 이런 거 그러니까 우리 엄마가 그래도 너무 못 사는 건 아니지 않나? 이제 아니라고 많아. 엄마한테 우리 집 부자라고 말했다고? 응. 우리 집 부자야. 애들이 맨날 부자라 하는데. 못 사는 건 아니지 않나 아니 잘 사시는데? 그렇지. 응. 에르메스 스카프를 두르면
거기서 못 사는 거지 하면 미친 거지. 이거 못 사는 건 아니지 않나? 가로 50평짜리를 매매로 사면 바로 LMS 스카프를 부르며 아들에게 40만 원짜리 니트를 갑자기 아무 말도 없이 갑자기 30만 원짜리 후리스를 백화점에서 2개나 사오며 백화점 VVIP를 달며 진짜로? 실제로 VVIP야. 미친. 그럼 할인 더 안 해줘? 현생인지 뭔지 모르겠어. 어쨌든 VIP인데 어디 VIP인데 우와. 우와. 이거 상당하다. 그렇지 않았나? 몰라. 이거 우리 엄마가 보면 안 되는데 걘 어떡하지? 유명해지면 안 되는데 구독자 5,000명 안 되면 접으라네. 안 되면 접고 다시 시작해야 돼. 영상 다 내리고 처음부터 최초부터 다시 구독자 있는 거 다 지우고. 영상 내리면 그냥 계정을 새로 파야 돼. 지금 몇 명이? 구독자 35명. 다 지워야 돼. 한 명 누구야? 어? 한 명 누구야? 아닌데 다 지워야 돼. 원래 34명이었거든. 근데 한 명이 얼마 전에 붙이려는 거야. 한 명이 다시 해줘서 34명 됐다. 35명이야 지금. 이걸로 그렇겠지. 별로 안 좋아하잖아. 별로 안 좋아하잖아. 아니 얼마 전에 비펠가의 블로그 댓글에 알 수 없는 알고리즘에 이끌려서 막 왔어요 이렇게 적어놨거든? 결과가 삭제된 댓글이 있어. 너무 슬펐어. 최대한 댓글. 아 밀렸나 보다 댓글이. 알람 자체가 오류였나? 아니면 이 연맥이라고 보낸 거 아니야? 아 진짠가? 유튜브에서도 연맥이라고 자기 보낸 거 아니야? 그 정도면 나 성공한 거임. 우리가 아는 새끼 아니야? 그럴 수도 있어. 김지석이라든지. 야 이제 유튜브 모르겠네. 진짜 알고리즘에 끌려왔을 수도 있잖아. 진짠가? 근데 나 사이다 먹어도 돼? 응. 이렇게 하라고는 안 했잖아. 안 묻었어. 미친. 네 손에 묻었으니까. 너무 길다. 네가 원테이크로 다 찍는 거야. 뭐 테이프로 찢어서 자르는 건데. 원래 끝나 낼 때가 되지 않았어. 나 그런 거 몰라. 천장밖에 안 나오는 거 알아? 왜 그런 나오는 거 알아? 수평 수직 맞춰주시겠어요? 세팅해 주시겠어요? 안돼. 밑으로. 사고 치면 죽는다. 쟁가. 여기가 딱해. 근데 뭐 너무 서기하고 그랬어? 뭐라고? 너 나무 서기하고 자 계속 그런. 머리 나이 바꾸자 왜 이렇게 돼? 아니 나 보면서 분명히 중고 거래를 했는데 왜 이래야지 간시지. 아니 알람 안 맞춘 거냐? 맞췄는데 몸 해놨음. 아니 이게 리필. 근데 이제 어떻게든 알람을 듣고 일어나야지 하고 했는데 한 달 동안 무음 해가지고 한 번도 든 적이 없다.
그럼 그 중에 한 번에 폰을 소리를 바꾸겠다는 생각이 안 들었어? 안 들었어. 오늘 일어나야지 무음 하늘 동안 했다고? 응, 그걸 방학 동안 했어. 그래가지고 나 맨날 새벽마다 8시간 맞추겠다고 의지를 하고 늦게 자고. 대체 알람이 몇 시에 맞춰져 있던 거임? 그것도 좀 빨리 맞춰준 것도 아니야. 한 11시? 내 살좀 진짜 나는 어떻게든 6시간 맞추려고 5시에 자면 11시에 맞춰놨어. 11시에 맞춰놔서 1시에 학원 가도 8시간 채우니까 가가지고 빨리 가려도 했는데 일어나니까 3시. 미친 것. 그리고 또 8시간 간신히 채우고 나면 6시야. 또 자. 3시. 또자 3시. 학교 간 주에는 그나마 괜찮아. 학교 간 주에는 학교를 가니까 좀 6시간만 5시간에서 6시간 하고 잤거든. 그래가지고 좀 괜찮아. 질랑말랑했어. 근데 다음 주말에 내가 먼 바람이 들었다고 폰을 6시까지 봐버리고. 그건 네 문제다. 그래가지고 나는 방학 때 한 게 없습니다. 저는 1년 동안 이제 그럼 내가 뭐가 되지? 너 상관없어. 나도 상관없어. 상황이 좁아지게 해가지고 백석 국제라도 가야지 내가 백석 안 갈 거야. 계속 걸어서 국제라도 가야지 내가 반수를 가지. 저는 지금부터 하느님 믿고 저 덜 빠지게 연습해서 백설 가겠습니다. 일단 믿어. 그럼 나 백설로 갈 수 있어. 하느님이 믿고. 그럼 넌 백석이 최대인 거야. 그건 안 되지. 왜 너 최대를 네 맘대로 정해? 너 하나님을 믿잖아. 너 두장까지 있어. 너 하나님 믿을 운명이 있네. 너 백석을 볼 운명이 있는데. 아 싫어. 너 두장까지 있어. 아니 백석은 내 알 거 아니야. 하나님이 믿을 운명이라는 게 싫어. 그럼 할 거면 두장을 팔아야 돼. 또 개소리야 이거는. 두장 팔고 리펜을 하게 맞춰야지 너가 정신을 차리지. 리펜 하나 맞추고. 아니면 300만 원짜리가 280에 팔고 280짜리 PRS를 한 개 맞춰야지 내가 정신이 또 없어. 부제는 안 팔려. 왜? 왜 샀어? 내가 쓰려고 하지 팔려고 샀냐? 왜 샀어? 그것도 집에 있어? 아니지? 해외 직구인데? 주제 독일 거거든? 그래서 독일에서 직구했어. 신기하죠잉? 심지어 신품이야? 응. 표정 개 썩은 것 봐. 왜? 오. 더러워? 좋아. 다시 말해. 좋아? 주제 보고 더럽다고 그랬어? 어? 내 주제 보고 아니 더럽다고. 먹으면 더럽지. 주제 보고 더럽다 했어. 감튀 안 먹어. 먹고 있는 건데 먹을 건데 뭐 열심히 먹고 너 있는데 이거 다 먹어. 그건 식폭행. 먹을 때까지 먹어. 다 먹어. 배가 터질 때까지 계속 먹어. 난 주제 보고 더럽다는 남자랑 뭐 좋지. 나밖에 없잖아. 내가 너밖에 없을 것 같아? 남자 나밖에 없잖아. 꼬시면 돼. 맛있다. 주워 먹어. 정확하게 주웠어. 어떻게 주제는 또 더럽다 할 수가 없지. 너 근데 주제는 늦어져야 돼. 다 이럴 거임. 깜짝 놀랐어. 이거 오래 걸렸어. 성공하고 싶다.
그닥 성공하지 않았던 듯 그닥 성공할 의지가 없는 듯이 살면서 갑자기 뜬금없이 개꿀 성공 그러고 보고 싶어. 하면 되지. 너는 진짜 그렇게 살면서 편의점 알바도 못해? 이렇게 살면서 개꿀 성공 뭐 그런 거 하고 싶어. 왜 저도 게임을? 재미없어졌어. 뭐지? 뭐지? 너 무슨 팩으로 하냐? 클래식 팩. 그냥 클래식이 좋아. 클래식 싫어. 보여줘봐. 하, 내가 보여준다. 네가 못 깬 거 내가 깨주마. 아니 그거 말고 그냥 팩을 보여달라고. 그거 말고 딴 걸로 해. 알았어. 못 깬 거 해도 돼. 내가 못 깬 거 했는데. 기. 레스키. 상당히 어려우시네요. What the fuck? What the fuck? What the fuck? 아, fuck. 이게 뭐지? 아털리브스 12kg 다 하래. 어토리브스? 랑 뭐? 아털리브스 만? 12키? 개꿀이지. 숙제 아니 그냥 아털리브스 12개 다 할 줄 알아야 되는데 아털리브스 정도는 할 줄 알았는데 아털리브스 정도는 할 줄 알면 다 할 줄 알았어. 어토리브스는 난 나름 쉽다고 보고 그 중에 인정? 인정하는 부분? 인정 안 하나 보네? 왜? 왜 내 말 인정 안 해줘? 너 다 똑같아 그냥 다 똑같아. 아씨 홀리씨 아씨 상당한데 개망했는데. 내가 한번 해보도록 하지. 근데 그거 왜 못 푼지 이해했어. 상당히 어려워. 너 너무 시끄러운 것 같아. 방금 뭐 찍는지 알아? 카멜레온 솔로 입으란 거. 누구 쏘는지 알아? 응? 누구 쏘는지 알아? 즉흥 아니었어? 축하해. 그니까. 진짜 주실래? 알래. 딴 거 안 돼. 야 이거 어려운 거 이거 안 해.
언제 정신 차림? 나쁘지 않잖아. 조금 나쁜데? 왜 나쁘지? 미친 fuck 찢었다. 와 미쳤다. 와. 이제 나 인정해줘야 돼. 네가 못 푼 거 내가 했어. 어때? 누나 어때? 예뭐 아니 어떠냐고. 예뭐 아니. 갈래? 그래? 갈면 출산. 응? 출산 싫어요? 갈면 감튀 조금 더 먹어야 되는데 미리 전에. 저 일단 저 열고 아니 그죠? 네 말 너무 이상했어. 근데 나 열고 내 좌우명이 뭔지 알아? 선수판 내 좌우명이 뭔지 알아? 선수판 3대 처음부터 하자 말았었잖아. 남자는 보자기 남자는 주먹 아니, 빠는 승리한테 내 좌우명. 나 열고 열고 아니 지금 상대권이잖아. 내가 2번 이겼잖아, 그치? 두 번에 응? 두 번 일단 두 번 올려 3번 이겨야 돼 3세판 3번 이겨야 돼 3번 하자. 가위가위보 3번 하자. 지금 3번 했잖아. 그런 거야? 3번 이겨야 되는 거 아니야? 그건 3전승이야. 우리는 3세판도 3전승을 쳤는데 그니까 니들이 잘못되게 살았던 거지. 내가 이제 옳게 살게 해줄게. 내가 말했으니까 내 다시 들어야 되는 거지 오늘 별로 인정해줄게. 일단 재미로 둘로 승부 오케이. 재미는 인정. 두번 그래서 나가 열고 그래서 열고 빠는 승리하지. 내 좌우명이야. 너 쉬워. 의도적으로 목만 낸 거잖아 쉬워. 맞지? 응? 인정해 의도적으로 목만 냈다는 거야 나도 마실래. 아니 나도 마실래. 왜 저러?